กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณ พระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย พระสงฆ์เถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมป้อออกแม่ออกศรัทธานาบุญตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ สถานีวิทยุกระจายเสียงคลื่นพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศตี้ห้องส่งวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM 77 สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุท้องถิ่นคลื่น FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญปอน ญาติโยมตี้สดับฮับฟังกั๋นตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ ทุกช่อง รายก๋านนี้ดำเนินโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน มาละเน่อ มาแล้ว ตุ๊ลุงมาละเน่อ ลุกกั๋นได้ละเน่อ ลุก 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 6 โมงป๋ายละเน่อ 6 โมง 7-8 นาทีแล้ว แสงเงินแสงทองจับขอบฟ้า รุ่งอรุณวันใหม่มาเถิงแล้ว ปี๋ 2564 เข้ามาได้ 6-7 วันมานี่ละเน่อ ได้อาติ๊นแล้ว ปรับปรุงเปลี่ยนแปลง แก้ไข นิสัยใจ๋คออัธยาศัยในรอบปี๋ ปี๋แล้วลุกขวาย ปี๋นี้ต้องลุกเจ๊า ปี๋แล้วขี้ค้าน ปี๋นี้ต้องหมั่น ปี๋แล้วบ่มีความอดทน ปี๋นี้ต้องมีวิริยะความเปียรความอดทนเน่อ ยิ่งถ้าเมาชะเล่อชะล่าใจ๋ เกยกิ๋นเกยนอน เกยประมาทในจีวิตจาใด บ่ปรับปรุง บ่เปลี่ยนแปลง บ่แก้ไข อันนั้นแหละเตรียมฮับความหายนะได้ หายนะจาใดตุ๊ลุง ก็โลกมันเปลี่ยนแปลงไป ต๋ามีหน้าผ่อหน้าบ่หัน อ อะหยังก็เกิดขึ้นได้ในปัจจุบันนี้ โรคตี้บ่เกยหันก็มีแล้ว อย่างปัจจุบันเนี้ย โควิดระบาดเดือดร้อนกั๋นไปหมด ตกก๋านตกงานกั๋นไปหมด เซาะว่าหากิ๋นก็ฝืดเคือง กิ๋นของเก่ากั๋นไป ถ้ายังประมาทอยู่เหมือนเดิม ไปหน้ามันจะซ้ำเติมหนักขึ้น เฮาก็บ่ฮู้เน่อ เพราะฉะนั้น เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ และมีสติสัมปชัญญะ ประพฤติปฏิบัติในกิจต่างๆ โดยความมีสติกำกับตน มีธรรมะประจ๋ำใจ๋เน่อ ก็จะนำปาหื้ออยู่รอดปลอดภัย ลูกหลานเหย คนหนุ่มคนก๋ำ เยาวชนคนดีตังหลายเน่อ จะไปเมานั่งก้มหน้า จะไปเมานั่งค่อย นั่งเขี่ยโทรศัพท์เน่อ ติดเกมกั๋นงอมแงม ติดเฟซติดไลน์กั๋นงอมแงม แถมน้อยจะได้เอานะ ไลน์กา เอาเฟซกั๋นนั้นเน่อ ไปแจ้น้ำกิ๋นเน่อ เมากั๋นหั้นน่ะ ใผบอกก็บ่ได้ ใผว่าก็บ่ฟัง ปรับปรุงได้แล้ว เปลี่ยนแปลงได้แล้วเน่อ จะไปมัว จะไปเมากะถ้าป้อถ้าแม่ป้อนข้าวป้อนน้ำยื่นหื้อเหมือนอย่างนกจอก เฮาบ่ได้หนุ่มไปตึงวันตึงวันเน่อ แก่ขึ้นไปตึงวัน อายุก็เสี้ยงไปตึงวัน เมากะอยู่กับหน้าจอ เมากะติดเกมติดหยัง บ่กึ๊ดบ่ริเริ่มตำสร้าง บ่วางแผนก๋านในจีวิต โลกมันเปลี่ยนไปแล้วเน่อ ลูกหลานเหย ถ้าลูกหลานยังเมาอยู่จ๋มปลักหักตุง คบเปื้อนคบฝูง สำเหร่เทเมา ตำนายต๋ายดักเน่อ อนาคตไปหน้า ลูกหลานจะตุ๊กข์จะยากเน่อ จะตุ๊กข์จะจ๋น เพราะฉะนั้นก็ปรับปรุง เปลี่ยนแปลง จากตี้ขี้คร้าน ก็หัดหมั่นขึ้นมาได้ละ จากตี้ฟุ้งเฟ้อฟุ่มเฟือย สั่งอันนั้นมากิ๋นเถิงหัวคันไดบ้านนะ บ่าเดี่ยวซ้ำยิ่งมันมีรถแกร็บ รถแกร็บ รถกะลับก๊อบแก๊บ อะหยังบ่ฮู้ จะกิ๋นเวลาใด สั่งมากิ๋นได้ แต่ระวังวันนึ่งก็จะ กำนี้จะเยียะจาใด ปัจจัยหยังต่างๆ ก็บ่มี ดังนั้น ปี๋ใหม่ละเน่อ ลูกหลานต้านเต้าเหย ตุ๊ลุงขอเมตต๋าเน่อ ปรับปรุงเปลี่ยนแปลงพฤติกรรมต่างๆ ก๋านงานก็เหมือนกั๋น จะไปขี้คร้าน เปิ้นว่าเงินคำบ่ใจ้ของหาง่าย ก๋านเหื่อบ่ย้อยหน้า มันตึงบ่ได้มา บ่เยียะก๋านอยู่ๆ ใผจะไปหื้อเฮาง่ายๆ ยิ่งเฮาครบถ้วน ตี๋นมือมีครบ ผญาปัญญามีครบ ไปขอใผตี้ไหนจะหื้อเฮาง่ายๆ ยิ่งสังคมบ่าเดี่ยวซ้ำปะโธ่ บ่ใจ้เหมือนเมื่อก่อนเน่อ อันนี้ด้วยความเป๋นห่วง ย้ำเตือน ตลอดจ๋นป้อหอแม่เฮือนหนุ่ม กำว่าป้อหอแม่เฮือนหนุ่มก็คือ จะไปเมากับกิเลสตัณหา ละอ่อนบ่าเดี่ยวนี้ บ่ฮู้จักก๋านวางแผนก๋านจีวิต จุมาเต๊อะ ไปกั๋นกะหวังกามตัณหา ไปกั๋นก็ไปอยู่ตวยกั๋นอุบอิบอุบอิบในห้อง จากนั้นก็ปิ๊กบ้านใผบ้านมัน บ่าเดี่ยวนี้ผีปู่ย่าต๋ายายเจียมปอขี้คร้านผ่อละ เมื่อก่อนนี้ไปเยียะจาอี้บ่ได้ จะต้องมีก๋านใส่ผีใส่เจ้า บ่าเดี่ยวนี้ผีก็บ่ใส่ ขอก็บ่ขอ บ่ว่าลูกเปิ้น บ่ว่าลูกตั๋ว ปอๆ กั๋นหมด มาบ้านมาจองจะเอากั๋นมาเข้าห้องหอห้องนอน ไปนอนกอดนอนลีกั๋นปู๊น บ่นับบ่ถือป้อ บ่นับบ่ถือแม่ละ ผีปู่ผีย่าก็ขี้คร้านปากละ ถ้าสูเจ้ายังเยียะกั๋นจาอี้อยู่เน่อ ทำลายได้ว่า บ่ต้องไปหวังว่าสูจะสุขสบายไปหน้า เปิ้นตึงว่าหลวงปู่พุทธพจนะวราภรณ์เปิ้นก็ว่าไว้บอกหื้อ ตุ๊ลุงก็เกยเอามาบอกไว้ เปิ้นฮ้องว่าความร้อนอบอ้าวจะมาก่อนฝน ความลำบากยากจนจะมาก่อนความสุข ลองสังเกตผ่อฝนจะตกมันจะฮ้อนอบอ้าวอย่า ฮ้อนสักบึดสักเมื่อก็เดี๋ยวลมจะมาชุ่ย ชุ่ยๆ ก็เดี๋ยวฝนมันจะตก อันเนี้ยเป๋นสิ่งบ่งบอก ความฮ้อนอบอ้าวจะมาก่อนฝน ความลำบากยากจนจะมาก่อนความสุข มีใผตี้เกิดมาจะมีความสุข ยกเว้นบางท่านตี้บุญบารวาสนาส่งนัก เกิดมาบนก๋องเงินก๋องทอง แต่อันนั้นก็สุขก๋าย แต่ตุ๊กใจ๋อยู่ จะบริหารบ้านจองจาใด เพราะฉะนั้น เมื่อตกลงป๋งใจ๋จะเอากั๋นก็เอาแต๊ๆ จะไปแหลมๆ แหลมๆ ล่อมแล่ม ก็เดี๋ยวก็ผลัดเปลี่ยนกู้ กู้อี่นี่ไปหาไอ้นั่น ไอ้นั่นไปหาอี่นี่ สัมบะเลเทเมากั๋นไปหมด สภาพร่างก๋ายสูเจ้าตังหลาย บ่ใจ้จะหล่อ บ่ใจ้จะงามอยู่ตลอดเน่อ ตุ๊ลุงเป๋นห่วงเตื๋อนตังหลายลูกหลานเฮา วันใดวันนึ่ง แก่ต๋นแก่ตั๋วมาละจะเยียะจาใด ป้อแม่ก็จากไป เฮาก็จะต้องดิ้นรนหาเลี้ยงตั๋วเก่าเน่อ ในปี๋ใหม่มาละ ตุ๊ลุงก็เป๋นห่วงฝากฝังไว้ อย่างอี่ป้ออี่แม่ว่า โอ้ เขาบ่ได้ฟังตุ๊ลุง ก็บ่ฮู้เตี้ยมันสลดสดถำมาฟังกับป้อกับแม่ 100 คน 1,000 คนได้ฟังตุ๊ลุงเหียสักสี่ห้าคนก็ยังถือว่าดีอยู่ ก็จะได้เอาไปขยายความเน่อ ด้วยความเป๋นห่วงฝากฝังไว้ วันนี้ก็มาฟังพระธรรมเตสนากั๋นก่อน แล้วก็กระเดี่ยวเฮาก้อยมาอู้มาจ๋าปะสาหน้าไมค์ดังปกติตี้ได้ปฏิบัติกั๋นมา วันนี้เอาธรรมเตสนาเตื๋อนจิตเตื๋อนใจ๋ในยุคปัจจุบันนี้ได้เป๋นอย่างดี ในเรื่องเสนามาคิกา มันเป๋นจาใดเสนามาคิกา ก็เจียเจิญเจริญปอนต้านได้ติดต๋ามฮับฟังกั๋น ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินัง ติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่อันมาอยู่พร้อมนำนาทาฟังยังสุข ต่างผาถนาใคร่ได้ยังสุขพร้อมไขว้สามประก๋าน คือสุขสำราญพร้อมหน้าในโลกหล้าเมืองคน มีองคะต๋นพร้อมถ้วนบ่ขาดด้วนเสียสะหลี บ่ห่อนมีพยาธิมาต้องปาดก๋ายา เข้าของหาได้ง่าย ดูตั้งใจ๊จ่ายเตตาน มีลูกหลานใหญ่น้อยอยู่ต๋ามถ้อยกำสอน บ่อาวรณ์โศกเศร้าตุ๊กข์ค่ำเจ๊าเจยบาน สุขแถมประก๋านนึ่งใส่ ยามต๋นได้ไกลกล้ามรณา ความหน้าได้เกิดเมืองฟ้าปายบน หรือเกิดเมืองคนโลกใต้ มีสุขพร้อมไขว้วันคืน อายุยืนจื้ออื่นจ้อย บ่ต่ำก้อยมองผ่าน สุขแถมประก๋านนึ่งโสด สุขยิ่งโยชน์สุดปราย ตุ๊กข์ดับหายเสี้ยงขอด นับเป๋นยอดเจยบาน คือสุขในนิพพานเวียงแก้ว สุขเลิศแล้วบ่อาจกะณนา จุมศรัทธาน้อยใหญ่ต่างมักใฝ่สุขสามประก๋าน จึงได้หื้อตานข้าวน้ำวัตถุพร่ำต๋ามมี ศีลดวงดีห้าแปดได้กดแขวดฮักษา ยกมือวันตาต่างเกล้า ไหว้พระเจ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อกองธรรมบัดนี้แด่เต๊อะนา กิระดังจักฮู้มานี้เล่า ยังมีต๊าวเจ้าต๋นนึ่งองอาจ เสวยราชทรงเมือง เมืองรุ่งเรืองจื้นยาว ทั่วไขว่ดาวเวียงใจ๋ ยังมีในวันนึ่งเล่า เสนาเจ้ากึ๊ดขวาดว่าจุมอำมาตย์เสนา ตังขุนต่างต๋ามวลหมู่ อันเฝ้าอยู่ตังวัน จักปากั๋นตั้งมั่น บ่ไหวหวั่นเววา มีพญาองอาจจบฉลาดสันใด กั๋นคะนิงในเมียนไขว่ คนแควนใจ๊ต่างต๋าม นำหมากขี้ก๋าสุกแก่ มายื่นแผ่ราชทาน แก่โยธาหารนักปราชญ์ ตังอำมาตย์คนใน ขุนเตียมใจ๋ยศใหญ่ หื้อพร้อมไขว่จุคนคน ส่วนว่าต๋นต้านไทยผู้ผาบดาวปาลา ก็เอาหมากขี้ก๋าใส่ปาก แม่นขมมากปานใด ก็แสร้งจ๋าใค่กล่าวจี๊ ว่าหมากขี้ก๋านี้หวานล้ำตี้นำนา เป๋นหมากขี้ก๋าวิเศษอยู่ในเขตอุทยาน จะรสหวานบ่น้อย เป๋นดั่งอ้อยดีหลี เฮายังมีหลายแหล่ นำมาแผ่ตกปัน จุ่งปากั๋นอย่าจะกิ๋นต่อหน้าเร็วไว กั๋นเจ้าห่อใจ๋ธิราช กล่าวเสียงขาดสุดป๋าย คนตังหลายมวลหมู่ก้า อันอยู่โฮงกั๋นก็ปากั๋น รีบหาวกิ๋นต๋ามเต้าผู้บาน แม้นบ่หวานสักกาก ขมติดปากติดคอ เขาก็ย่อมือไหว้ บอกเต้าไทยผู้มีว่าหมากขี้ก๋านี้ดีเล่า พระหมากขี้ก๋าดีนี้เล่า หวานดั่งเต้าเจ้าใค่ปาน คือหวานมันหลายหลาก กิ๋นแล้วหากเปิงใจ๋ เจ้าห่อใจ๋ยอดซอย ได้ยินถ้อยใค่จ๋า ยินเครื่องก๋าหลายหลาก จึงออกปากจ๋าถาม ซึ่งจายลามน้อยนาฏ ผู้มีผญาอาจดีหลี ว่าหมากขี้ก๋าดีสุกแก่ขม หรือว่าหวานแต๊สันใด จุ่งจ๋าใค่กล่าวอู้ หื้อเฮาฮู้ต๋ามราย เขาก็ถวายก้มเกล้าว่า ข้าแด่เต้าเจ้าผู้บาน หมากขี้ก๋าหวานนั้นไส้ บ่มีแต่ไท้เดิมมา หมากขี้ก๋าหนุ่มย่อมขมแต๊ดีหลี ส่วนหมากขี้ก๋าดีสุกแก่ อันเต้าแผ่วางไปแก่คนใน มวลหมู่อันพร้อมอยู่โฮงกั๋น เขาปากั๋นก้มเกล้าไหว้เต้าเจ้าผู้มีว่าหวานล้ำดี เสี้ยงไขว่ห้อยลอยเต้าไท้ผู้บาน มีสมปานมากกว้าง ได้ก่อสร้างเตียมมา จึงหื้อหมากขี้ก๋า อันสุกแก่ หมากขี้ก๋าสุกแก่อันขมแต่โบราณ ก๋ายเป๋นหวานล้ำมาก ต๋ามเขาหากทูลสา ส่วนข้าบาทไทยนี้นา ขอกราบไหว้บอกเต๊าไท้ต๋ามธรรม ว่าบ่หวานลำสักกาก ตี้แต๊หากขมหลาย เต๊าบุญผายธิราชซ้ำถามอำมาตย์เสนา ว่าจุมสูจากล่าวแก่ ว่าหมากขี้ก๋าหวานแต๊ดีหลี บัดนี้เสนาบดีหนุ่มเนาได้บอกเล่าทูลสา ว่าหมากขี้ก๋าสุกแก่หากขมแต๊เหลือใจ๋ กูสงสัยใคร่ฮู้ สูจุ่งอู้ต๋ามมี ว่าหวานลำดีหลายหลาก หรือขมติดปากสันใด เสนาในอำมาตย์ฟังเต๊าธิราชไขจา ตั้งจิตนาดันสอด ว่าต๋นเจ้ายอดเสนาบดี พญามีอาจจบฉลาดสัพพะก๋าน เต๊าผู้บานยอดสอย ย่อมตวยต๋ามถอย เอากำเฮาแนะนำน้อยใหญ่ ไหว้เต๊าไท้ผู้บาน ว่าหมากขี้ก๋าหวานนั้นเล่า เปื้อเอาใจ๋เจ้าหอคำ บัดนี้เสนานำผู้องอาจได้โอกาสทูลสา ว่าหมากขี้ก๋าขมมาก ขมติดปากบ่หาย เฮาตังหลายนี้เล่าควรตวยต๋ามเจ้าเสนาบดี แม้นโต้ษมีน้อยใหญ่เตี้ยงป๊นได้ดังหมาย เขาตังหลายจุผู้กั๋นกึ๊ดฮู้ต๋ามหันตาน ก็ปากั๋นก้มเกล้าไหว้เต๊าเจ้าปาลา ว่าหมากขี้ก๋าสุกแก่หากขมแต๊ดีหลี เจ้าปุรีธิราชฟังถ้อยวาททูลสา ก็จิ่งจ๋าต้านต่อกับเจ้าหน่อบุญมีว่า ดูรา เสนาบดีผู้ฉลาด อันว่าอำมาตย์โยธา ตังเสนาหนุ่มเฒ่า อันมาอยู่เฝ้าโรงก๋าน จุมเข้ามันนี้ใส่บ่ตวยไต่ต๋ามกอง เต้าติป๋องค่ำเจ๊า เปื้อเอาใจ๋เจ้าดีหลี เจ้าว่าดีเป๋นแก่น เขาก็ว่าแม่นต๋ามราย บ่คะนิงหมายสันส่อง หื้อแม่นจ้องธรรมดา หมากขี้ก๋าขมมาก เฮาออกปากว่าหวาน เขาก็ทูลสานตอบถอยว่า หวานจื้นจ้อยโต้ยกำ ผิดกองธรรมหลายหลาก เรียกว่าเสนาหมากขี้ก๋า เต้าอาสาอยู่เฝ้า เอาใจ๋เต้าเจ้าได้ได้ บ่ฮู้ขงขวายก่อสร้าง หื้อเมืองกว้างเรืองไร้ กิจจะได้น้อยใหญ่ บ่ได้ใจ๊พญาต๋น เต้ากังวลค่ำเจ๊า จักเอาใจ๋เจ้าเหนือหัว ย้อนว่ากลัวเต้าไทย บ่หื้อยศใหญ่ไปลูน จุมหมู่ขุนดังนี้ บ่แม่นตี้ธรรมดา บ่อาจฮักษาเมืองไว้ หื้ออยู่ได้นานไป จุมคนในไพร่ไต ย่อมฮ้อนไหม้เคืองกา ควรพิจารณาโต้ษใส่ หื้อพร้อมไขว้เสมอกั๋น เจ้าหอจันทร์ยอดซอย กล่าวเสียงถ้อยว่า ตี้ เจ้าบุญมีน้อยนาถ ก็อภิวาททูลสา ว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าเวียงใจ๋ อันว่าเสนาในอำมาตย์ตังนักปราชญ์อาจ๋ารย์ ได้ทูลสารบอกเล่าตวยต๋ามเจ้าห่อใจ๋ ย้อนคะนิงในสันถีว่ากั๋นบ่จี้ ใค่จ๋าตวยพญายศใหญ่เตี้ยงมีโต้ษมาปาน จึงได้ทูลสารตอบถ้อยต๋ามเต๊ายอดซอยดีหลี แม่นโต้ษมีมากเต๊า ขอเต๊าเจ้าวางต๋ำ อย่าใส่ตันตะกำ น้อยใหญ่หื้อเขาได้เคืองกา เสนามากขี้ก๋านี้ใส่ หากยังใจ๊ได้ดีหลี คือกั๋นเจ้าปุรี ยศใหญ่ปฏิบัติไต่ต๋ามธรรม เสนานำหนุ่มเฒ่าย่อมปฏิบัติต๋ามเจ้าผู้บ้าน กั๋นเต๊าใจ๋หาญหึกหยาบข่มขนาบราวี ยังเจ้าปุรีไพร่ไต่หื้อฮ้อนไหม้เคืองกา เสนามากขี้ก๋านี้ใส่ ย่อมตวยต๋ามเต๊าไท้ดีหลี นำไปตางดีและฮ้ายหากได้ง่ายเสมอกั๋น กั๋นเจ้าหอจันทร์ยศใหญ่ ใคร่หื้อไพร่ไต่คนใน สำราญใจ๋จุดาวไขว้เขตดาวราชธานี อย่าได้หนีหลีกเว้นหลบจากเส้นกองธรรม เหตุเสนานำหนุ่มเฒ่าอำมาตย์เก๊ารีบปน ย่อมเอาต๋นเจ้าจ้างเป๋นตั๋วอย่างนำตาง เอาเจ้าหอขวางเป๋นแว่น แม่นบ่แม่นสันใด เจ้าหอใจ๋นั้นเล่าหากเป๋นเก๊าดีหลี เจ้าปุรีธิราชตังอำมาตย์เสนา ฟังเจ้าจ๋าบอกเล่าตั้งแต่เก๊าสุดปลาย ต่างก็มีใจ๋ผายจื้นสู่ สาธุอยู่เนืองนั้นก็มีหั้นแลนา ตะโต ถัดแต่นั้นไปปายหน้า ต๋นเจ้าฟ้าผู้มีก็หื้อเสนาบดีน้อยนาฏสอนยังโอรสราชบุตราผู้ปาลากระหยาบบ่ฮู้บาปและบุญ บ่ฮู้กุณและโต้ษ ใจ๋ฮ้ายโหดกาลี เสนาบดียศใหญ่กั๋นเต๊าไท้ปั่นหมายก็ขงขวาย ค่ำเจ๊าสอนลูกเต้าเจ้าผู้บ้านว่า ข้าแด่ราชกุมารอ่อนน้อย จุ่งฟังถ้อยทูลสา อันว่าข้า อันข้าจักจากล่าวอู้หื้อได้ฮู้ต๋ามราย ยามเต้าบุญภายธิราชจีวิตขาดเมื่อมร ต๋นหน่อผู้ถ่อนนี้เล่าจักได้เป๋นเจ้าแตนไป หื้อคนในไพร่น้อยหายต่ำก้อยหม่องขี สำราญดีจื้ออื่นยาว ไขว้เขตดาวสีมา เป๋นพญายศใหญ่จักหื้อไพร่ได้แยงยำ เตจะนำลายแหล่ ชราแผ่อาณาคนลือจา เล่าสาวไขว้เขตดาวแดนไกล ย้อนเจ้าห่อใจ๋ยศใหญ่ ปฏิบัติไต่ต๋ามธรรม อันมีกุณนำมากกว้าง ต้านกล่าวอ้างว่าพรหมวิหาร เมตต๋าคือมีใจ๋บานใฝ่ฮ้อย ฮักใพร่น้อยญิงจาย รี้ป๊นหลายหนุ่มเฒ่า อำมาตย์เก่าเสมอกั๋น ใคร่หื้อเขามันใหญ่น้อย อยู่จื้นจ้อยเจยบาน กรุณาหันคนตกผ่านกั๋นยาก ใคร่หื้อป๊นจากเครื่องขี โมทิตาหันคนเป๋นดีหลายแหล่ มีใจ๋แผ่จมบานอุเบกขา หันคนสำราญหลายหลาก หาเข้าของมากถมนา ก็บ่ผาถนาใคร่ได้เอามาไว้กับต๋น หันคนทะรนกั๋นยาก ตุ๊กข์ลำบากเคืองกา ย้อนกรรมปาลาจาติก่อน มาไล่ตอนตวยตัน เจ้าหอจันทร์ยศใหญ่ ควรวางใจ๋ต๋าไว้ต๋ามธรรม กั๋นเจ้าหอคำธิราช บ่เว้นขาดพรหมวิหารตังสี่ประก๋าน นี้ใส่จุมไพร่ไตรญิงจาย เสนาหลายหนุ่มเฒ่า อำมาตย์เก่าคนใด ย่อมมีใจ๋จื้นเย้า ยอกุณเต้าดีหลี เป๋นพระผู้มีเจ้าฟ้า จุ่งฮักไพร่ฟ้าประจา โบราณจ๋าบอกเล่า แต่ก่อนแก่เก่าเดิมอ่อน ว่าเป๋นพระผู้ถอนยศใหญ่ หื้อฮักไพร่ไตรญิงจาย กั๋นเป๋นนายหื้อฮักหมู่ กั๋นเป๋นปู่หื้อฮักหลาน เป๋นอาจ๋ารย์นักปราชญ์ อย่าละขาดปิ่นเตา หันคนเมาอย่าได้ไกล หันคนใบ้อย่าได้จ๋า หันอาเป๋นคามะโภจะกาแก่บ้าน อย่าขี้คร้านก๋านลวง คนปั้นป่วงน้อยใหญ่ อันอยู่ไกลแดนต๋น หื้อกังวลอ่วงข้อง ดังปี้น้องวงใหญ่ อย่ามีใจ๋ประมาท อย่าเว้นขาดเสียศีล อย่าตี๋กิ๋นลูกครอก อย่าได้ออกเสียธรรม หื้อแย้งยำป้อแม่ตังเฒ่าแก่ต๋ายาย กูต้านมีกุณหลายหรือน้อย หื้อเก็บไว้ห้อยหัวใจ๋ คนผู้ใดใบ้บอด บ่หื้อ บ่กึ๊ดฮอดหันกุณ ปางปายลุนเมื่อซ้อย ย่อมกลาดกล้อยมรณา บาปกรรมปาตกตอด ลงสู่ฮอดอเวจี เสวยตุ๊กขีหลายแหล่ บ่เว้นแว่คืนวัน ก็มีหั้นแลนา นิทธิตัง ขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่องเสนามาคิกา ก็บังคมสมเร็จเสด็จ ก็จบไปในพระธรรมเตสนา ตี้ตุ๊ลุงได้นำมาเตสน์เตสนา หื้อญาติโยมศรัทธาได้ฟังกั๋น อันเป๋นก๋านประดับความฮู้ ฟังแล้วเก็บแกะก๊อนไก๊ เอาเรื่องราวสาระไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน เสนามาคิกา เป๋นเรื่องราวของก๋านอยู่ร่วมกั๋น ระหว่างเจ้านาย ระหว่างลูกน้อง หรือว่าระหว่างในครัวเรือน หรือในระดับก๋านปกครองต่างๆ ก็จะต้องมีผู้นำ จะต้องมีผู้ต๋าม มีผู้ใต้บังคับบัญชา ยิ่งในสมัยนกะ สมณกาลปัจจุบันนี้ สิ่งเหล่าเนี้ยเกิดขึ้นนัก ในเรื่องมาคิกาเนี่ย เรื่องราวในเรื่องนี้ เปิ้นบอกว่า มีพญา ถ้าต๋ามภาษาบ้านเฮาก็คือหัวหน้า ผู้ตี้สามารถจะชี้เป๋นชี้ต๋าย ชี้คุณชี้โต้ษได้ นำเอาหมากขี้ก๋า หมากขี้ก๋าบ้านเฮาเนี่ยมันฮ้องอะหยังบ่ฮู้เนาะ ตุ๊ลุงจ๋ำบ่ได้ แต่ในธรรมบอกว่าหมากขี้ก๋า ซึ่งหมากขี้ก๋านี่มันขม ถ้าเป๋นกำบ้านเฮา โอ้ ขมหาป้อหาแม่มันบ่ได้ มันจะมอกบอระเพ็ดนะกะ หรือว่าจุ่มจะลิงเนี่ยมันขม เสนา พญาเปิ้นก็เอามาแบ่งปั๋น เอามาแจก คืออู้ง่ายๆ จะทดสอบดูโล ว่าข้าทาสบริพารเสนาอำมาตย์เนี่ย จะเป๋นคนซื่อ กาว่าจะเป๋นคนจาใด ก็เอาหมากขี้ก๋าพระราชทานหื้อ แล้วก็มีอยู่แก่นนึ่ง พญาเปิ้นก็ลองกิ๋น ลองเคี้ยวผ่อ แล้วก็เอ่ยปาก โอ้ หมากขี้ก๋านี่หวานเนาะ แล้วก็ถามหมู่เหล่าข้าทาสบริพารว่า ของสูเจ้าเขาลอ มันสุกงอม สุกบ่งอม สุกเหิมเหอะเหิมเหอ เป๋นจาใดพ่อง รสชาติมันน่ะ กู้คนก็กั๋วเป๋นโต้ษ ถึงแม้จะขม แต่ก็บอกว่าหวานบาดเจ้าเนี่ย หวาน สดไปสดมามีเสนาแหมคนนึ่ง อันนี้เป๋นผู้ตี้มีผญาปั๋ญญาหน้อย อู้ง่ายๆ ก็คือ หันจาใด ฮู้จาใด กึ๊ดจาใด ก็บอกต๋ามนั้น ก็เลยถาม กราบทูลป้อพญาว่า ข้าแด่ป้อพญาบาดเจ้า อันว่าหมากขี้ก๋าเนี่ย มันมีตี้ไหนละ ตี้มันจะหวาน ยิ่งถ้ามันดิบอยู่เนี่ยมันก็ขม แต่ถ้ามันสุกมา มันก็อาจจะมีรสมอกหวานสักหน้อย แต่ว่าตี้ป้อพญาได้พระราชทานมาเนี่ย คงจะเป๋นด้วยบุญญาบารมีของป้อพญาตี้ปกห่มตวย มันก็เลยค่อยหวานๆ สักหน้อย แต่จาใดก็ต๋าม ข้าบาดเจ้ากิ๋นแล้วมันก็ตึงขม มันมีตี้ไหนมันจะหวาน มันขม ป้อพญาก็เลยฮู้ได้ว่า เออ อันเนี้ยคนซื่อ คนสัตย์ คนใส ไว้ใจ๋ได้ แต่ไอ้หมู่นี้ไม่เป็นเรื่อง ขมก็ว่าหวาน หวานก็ว่าขม นี่คือลักษณะก๋านเปรียบเทียบญาติโยมตังหลาย ในสังคมเฮาปัจจุบันเนี้ย อู้ง่ายๆ ก็คือลูกน้อง กั๋วบ่ได้ฮับยศถาบรรดาศักดิ์ กั๋วบ่ได้เลื่อนขั้น กั๋วไปสะปะ ตวยเจ้านายลำไป อู้ภาษาบ้านเฮาก็คือ เลียแข้งเลียขาเลียหน้านักลำไป เอาใจ๋นักลำไป ผิดก๋ายเป๋นถูก เนี่ย บ้านเมืองเลยฮ้อนฮ้าย ลองบ่ตวยต๋ามเจ้านายสั่งมา ทั้งๆ ตี้ฮู้ว่ามันผิด ทำอยู่ สุดท้ายมาเจ้านายรอด ตั๋วเก่านั่นแหละโดน ก็อย่างว่านั่นเนาะ ถ้าตังบนบ่มีศีลบ่มีธรรมมันก็ลำบาก ถ้ามีศีลมีธรรมมันก็จะดี ป้อพญาฮู้จาอี้ ก็เลยจะสั่งปราบปราม สั่งก๋ำจัดหมู่เสนาหมู่นี้ หื้อสิ้นซากไป เพราะดีบ่ดีจะเป๋นภัย เสนาคนตี้บอกว่ามันขม ก็เลยกราบทูลว่า ข้าแด่ป้อพญาเจ้า จะไปเยียะจาอั้นก็ซ้ำไปใหญ่ ถ้าหากว่าต้านป้อพญาใค่หื้อหมู่เนี้ยเป๋นคนดี ป้อพญาก็ต้องปรับปรุงตั๋วเก่า ด้วยก๋านมีพรหมวิหารธรรม มีเมตตา กรุณา มุทิตา อุเบกขา หื้อเขาได้ฮู้ได้หันเป๋นตั๋วอย่างตี้ดี เพราะมันก็อย่างว่านั่นน่ะ ผู้มีอำนาจชี้เป๋นชี้ต๋าย สามารถตี้จะหื้อเขาเป๋น ลองเขาว่ามันขม ก็จะเป๋นโต้ษ เฮาจะไปโต้ษเขาฝั่งเดียวก็บ่ได้ อยู่ตี้เฮาจะต้องปรับปรุง เฮาจะหื้อเขาเป๋นจาใด ป้อพญาก็ต้องเอาจาเยียะ มีเมตตาต่อเขา มีกรุณาเอื้อเฟื้อเผื่อแผ่แบ่งปันกั๋นไป สุดท้ายเขาก็จะคล้อยต๋าม พอได้ฮู้จะ เออ ก็เป๋นเช่นนั้นลูก เปิ้นก็เลยเริ่ม หัวหน้า จ๋ำไว้ ผู้ตี้เป๋นหัวหน้า บ่ว่าจะหน่วยงานใด กิจก๋านใดๆ ผู้ตี้เป๋นหัวหน้า ผู้ตี้เป๋นผู้บังคับบัญชา ก็จะต้องมีศีลมีธรรม ลูกน้องก็จะคล้อยต๋ามไป ถ้าลองหัวหน้าเป๋นคนบ่มีศีลบ่มีธรรม ลูกน้องก็จะต้องเอาใจ๋ไปตวยจะอั้นนะ ลองไปขัดขืนก่ะ ยิ่งราชก๋าน ยิ่งอะหยังต่างๆ ในสังคมปัจจุบันเนี่ย อยู่ยาก เปิ้นเอาอย่าง เฮาจะไปแหวกเปิ้นแหมอย่าง ดีบ่ดีก็ตกก๋านตกงาน ก็จ๋ำเป๋นต้องคล้อยต๋าม เพราะฉะนั้นผู้บังคับบัญชาตั้งแต่ระดับสูง ระดับก๋าง ระดับ ก็ต้องเป๋นคนมีศีลมีธรรม ประพฤติปฏิบัติศีล ประพฤติปฏิบัติธรรม แม้แต่ในบ้านในจอง ในครอบครัวก็เหมือนเดียวกั๋น ป้อแม่ก็ต้องปฏิบัติหื้อลูกได้ฮู้ได้หัน ในศีลในธรรมเป๋นตั๋วอย่างตี้ดี แนะนำสิ่งตี้ฮ้าย บอกตางตี้ถูกตี้ควรหื้อลูกหื้อเต้า อันนี้แหละจะบังเกิดผลประโยชน์ นำมาซึ่งความสุข จะบ่เหมือนเสนาหมู่มากขี้ก๋าหมู่นี้ ก็ฝากไว้กับญาติโยมสาธุชนตังหลายเน่อ ได้นำไปกึ๊ด นำไปพิจารณา เอาไปใจ๊ในหลักก๋านทำก๋านทำงาน ในก๋านอยู่บ้านอยู่จอง ในก๋านอยู่ร่วมกั๋นในสังคมปัจจุบัน บ่ว่าจะเป๋นผู้น้อยผู้ใหญ่ ถ้าต่างฝ่ายต่างมีพรหมวิหารธรรม เป๋นพระพรหม ผู้ใหญ่ก็เป๋นพระพรหม ผู้น้อยก็เป๋นพระพรหม บ้านนั้นเมืองนั้นครอบครัวนั้นก็จะมีแต่ความสุข พระพรหมก็คือพรหมวิหารธรรม มีเมตตาต่อกั๋น มีกรุณาต่อกั๋น มีมุทิตา มีอุเบกขา เมตตาธรรม หันเปิ้นตุ๊กข์เปิ้นยากก็จ้วยสงเคราะห์อนุเคราะห์กั๋นไป ต๋ามตี้เฮาจะทำได้ กรุณาสงสาร กึ๊ดอย่างเนี้ยจะได้หื้อเขาได้ป๊นตุ๊กข์ จากความตุ๊กขเวทนาไป มุทิตา เมื่อเขาได้ดิบได้ดี เฮาก็ชื่นชมยินดีกับเปิ้น ยกยอปอปั้นเปิ้น ชื่นชมองค์การกั๋นไป ถ้ามันจ้วยอย่างอี้ตึงสามอย่างบ่ได้ก็อุเบกขาวางเฉยเหีย บ่ต้องไปว่าหยังหื้อเปิ้น บ่ต้องไปใส่ไขว้ใส่ความหยังเปิ้น โอ้ เฮาก็จ้วยเต๋มตี้แล้วมันจ้วยบ่ได้ มันเป๋นเตี้ยก็อุเบกขาวางเฉยไปเหีย ก็จะมีความสุขเน่อ ฝากไว้กับญาติโยมตังหลายตวย ก็ก่อนตี้จะอู้จ๋าภาษานามัยญาติโยมตังหลายในช่วงนี้ก็ฮู้สึกว่าโควิดระบาดก่ำลังเริ่มหนักขึ้นเน่อ วัดวาอารามต่างๆ ตี้เปิ้นตระเตรียมก๋านตระเตรียมงานก็ต้องยกเลิกกั๋นไปหลายวัดหลายวา อย่างปอยหลวง เปิ้นตระเตรียมประชุมกรรมการประชุมศรัทธากั๋นเป๋นตี้เรียบร้อยได้เมินนักแก่ ว่าจะมีปอยหลวงปอยลาม เออ ตี้ไหนได้ โควิดมา ตางก๋านก็สั่งเอามาติ๊กๆ ก็เลยหลายวัดเลื่อนออกไปโดยไม่มีกำหนด อย่างมีวันพูกวันฮือวันตี้ 10 อย่างเงี้ย สำนักวัดแม่ขาน้อยจะจัดอายุวัฒนพลก็ต้องยกเลิกไป ตี้หั้นเปิ้นแจ้งมาวัดป่ากล้วย ชัยมงคลป่ากล้วยต้าวังตาลก็ยกไป เรื่องปอยหลวงปอยลาม เพราะนั้นก็ช่วงนี้ พออะหยังก็ทำ อะหยังก็เปิ้นฮ้องก็ทำลาย ลายทำ ทำลาย อย่างจ๋ำบ่ได้ เออ คนเฒ่ามาแอ่วไปทำบุญ หลายตี้หลายตาง ผ่อตะคืนผ่อไปวัดดอยคำก็ไป พระสิงห์ก็ไป โอ้ หลายตี้อะ พระสิงห์บ่า ดอยคำบ่า ฟ้าฮ่ามบ่า ตี้ไหนแหมอะ เจดีย์หลวงก่ะ ตี้เปิ้นไป ตี้เปิ้นออกไทม์ไลน์นะ อันนี้บ่แน่ใจ๋ มาอ่านตะคืนแล้วจ๋ำบ่ได้ ตางดอยคำก็ นายกเทศมนตรีต้องสั่งขึ้นไปฉีดฆ่ายาฆ่าเชื้อ ทำลายฆ่าเชื้อโรค หลายวัดหลายวา บ่าเดี่ยวนี้ก็เริ่มใก้ตั๋วเข้ามา อย่างจะวัด อย่างก็วัดหลวงพะเยาก็สั่งปิดวัด เริ่มแฮงขึ้นเนาะ ว่าบ่กั๋วก็บ่ดี กั๋วลำก็บ่ดี แต่จะไปตระหนกลำเนาะ ใส่หน้ากาก ล้างมือ ก็พยายามห่างๆ ตำเตื้อตุ๊ลุงก็เริ่ม ก่อนเฮาว่าบ่เป๋นหยัง เป๋นหยังบ่ได้ ก็เริ่มเกร็งๆ กั๋วๆ พ่อง เพราะญาติโยมตี้เปิ้นมาทำบุญ เฮาก็บ่ฮู้ เปิ้นจะมาจากต่างบ้านต่างจองพ่องอี้นะ แต่ก็คงบ่เป๋นหยัง คุณพระพุทธพระธรรมพระสงฆ์ เฮาก็บ่ประมาท ใส่หน้ากากเหียเนาะ ไปหั้นไปนี่ ไปกาดไปลี กาดนัดกาดหยัง บ่าเดี่ยวก็ ถ้าบ่จ๋ำเป๋นก็เก็บผักต๋ามฮั้วหั้นกิ๋นไปก่อน เพราะว่ามันผ่อทำลาย ลายไทม์ ไทม์ไลน์อย่างเนี้ย ตี้เปิ้นบันทึกอี้เต๊อะ บ่าไปเปิ้นถามคนตี้เป๋น ไปตี้ไหน ตี้ไหนพ่องเนี่ย ส่วนมากก็จะเป๋นกาดนัด กาเป๋นห้างสรรพสินค้า ห้างใหญ่ๆ โตๆ หมู่เนี่ย ถ้าเป๋นไปได้ก็งดเหียก่อน ก็ด้วยความเป๋นห่วงเนาะ ก็วันนี้ญาติโยมตังหลาย ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุง ก็เดี๋ยวก็เข้ามา ก่อนอื่นขออนุโมทนาบุญเนาะ แต่ว่ามีโยมปี้อ้ายถาวร โยมปี้ดวงนภา ปากกล้า โยมชลทิศ โยมอารีรัตน์ ปุญญรัตน์ แสนศรี แล้วก็มีโยมแม่อุ๊ยหม่อน สมศรี นรินทร์ ก็ได้มาร่วมโมทนาบุญตี้วัด ก็ขออนุโมทนาขอบคุณตวยเนาะ ทุกท่าน ต๋อนนี้ใผจะมาปู๋จาวัตถุมงคล อันมีเหรียญ เหรียญหลวงป้อพระสิงห์คำ มีพระกริ่ง มีองค์ลอยแบบโบราณ มีองค์จำลองหลวงป้อพระสิงห์คำเนาะ เนื้อตองเหลือง เนื้อสำริด ตี้ได้จัดสร้างและผ่านพิธีพุทธาภิเษกไปแล้ว ก็มาร่วมปู๋จาได้ ปัจจัยก็จะได้เป๋นก๋องทุนในก๋านก่อสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำต่อไปเนาะ ก็มาผ่อมาเลือกดู เป๋นบรรณาการนี่เต๊อะ ก็ถือว่ามาฮอม 100 ก็มาฮอม 300 มาฮอมเต้าใดก็เป๋นก๋านปู๋จาเอาวัตถุมงคลเหล่านี้ไป ก็เจริญปอนเจิญญาติโยมเนาะ มาเยี่ยมมาชมมาแอ่วได้ ถ้าว่างเว้น เอาละ เข้าสู่โหมดต๊ายรายก๋าน ใผจะอู้เจยตวยตุ๊ลุงก็เข้ามาได้เนาะ 0817836540 เจ๊านี้อากาศก็เย็นซะหน่อย แต่ก็บ่เถิงกับหนาวเหน็บ ยกเว้นต๋ามเชิงเขาเชิงดอย อันนี้จะหนาว 0817836540 0817836540 ใผฟังอยู่ตี้ไหนตางใดวันนี้ เสนามาคิกาเป๋นจาใดพ่อง ใผเป๋นอย่างอี้พ่อง ช่วงนี้ก็วันนี้ ตั้งแต่วันตี้ 4 มาเนาะ อันนี้เปิ้นบ่ยกเว้น เพราะเปิ้นทำไปละ เว้นบ่ได้ นั่นก็คืองานประชุมเพลิงศพ ตี้วัดยังเปา อ้าว เจริญปอน โยมปี้อ้ายธนวัฒน์ สุสิงห์คำ ไหว้สา ท่านพระครูครับ ฟังน้ำธรรมคำสอนตึงวันตึงวัน โอ้ ตึงเจ๊าตึงแลง ขอบคุณนักนะ ได้ฟังเสียงก็ใจ๋ดี เอาน้ำธรรมคำสอนนำชีวิตนะครับ สาธุเน่อ ไป ขอท่านพระครูมีความสุข พระสิงห์คำของเฮาปกป้องฮักษามนุษย์ชาวโลกขอให้ได้จุ่มเย็นนะครับ แล้วก็ ป๊นจากภัย ขอ ภัยจากโควิดเนาะ โควิดเนี่ย ขอไปอื่นตั้งไกลอะเน่อครับ สาธุ ครับ สาธุเน่อ บุญ ไหว้สาครับ เจริญ ฟังอยู่เน่อ เจริญ ก๋ำลังใจ๋ครับ สาธุ ครับ ขอบคุณกับโยมปี้อ้ายธนวัฒน์ สุสิงห์คำ ได้เมตตาโทรเข้ามาร่วมในรายก๋าน ยามเจ๊าวัน อ้าว เจริญปอน ไหว้สาเจ้า ฟังอยู่เจ้า ฟังหมดเลยเจ้า สาธุ อนุโมทนา ฟังทุกวันเจ้า เจ้า สาธุ สาธุเน่อ จากสันทรายป้าวเจ้า บุญฮักษา จากสันทรายป้าว วันนี้ โอ้ ดีอกดีใจ๋ ญาติโยมศรัทธานาบุญ วันนี้ สันทรายเป๊า วันนี้สายแรก เสียงจากมหาอุบาสก โยมปี้อ้ายธนวัฒน์ สุสิงห์คำ ป้อเลี้ยงส่ง ก่ำลังปฏิบัติงาน โทรศัพท์เข้ามายามเจ๊า เปิ้นฟังตุ๊ลุง ตึงเจ๊าตึงบ่ายทุกรายก๋าน ก็ขออนุโมทนาปลอดภัยเน่อ บุญฮักษาหื้อป้อเลี้ยงตวย เจริญปอน อาจ๋ารย์ เออ ว่าได้แม่ หลับลูกฝ่ายตลอดบ่าเดี่ยวอะ เออ มันเย็นอย่าหลับม่วนหรอ อันนี้ถ้าบ่เติกจัดรายก๋านก็ ถ้าจะมืดจะเลอะอยู่ มันตื่นยามเดิ็กแล้วมันจะไปมิ่งนะ ใก้แจ้งนะ เออ แม่นละ แต่ เออ แล้วก็ลุกมาขี้คร้านลุก แต่นี่มันจ๋ำเป๋นต้องตื่น เจ้า วันนี้ จะได้บ่นะ มีคิวไปไหนวันนี้ ไปไหนก้า ตั้งแต่ปี๋ใหม่นี่บ่ได้ย้างกำแล้วอะ เออ ย้างไอ้พ่องก็เน่อ ไปออกไปนักนะ เดี๋ยวพอแวดง่อนหั้นนะ มันได้อะ ไฟบังคับอะ เออ นั่นน่ะ ไปตังเดียวก็ไปหั้นไปนี่ เดี๋ยวเข้าไปทำบุญสังฆทานก็ผ่านบ่าเดี่ยว เดี๋ยว มีงานกองทุน มีงานยูเนียน มีงานฌาปนกิจ นั่นน่ะ ไปอยู่นั่งสิ้นปี๋ โทนของสังคม จิตอาสา เจ้า ทำไป นั่นน่ะ เออ สาธุ อนุโมทนาแม่เน่อ เจ้า เจ้า นมัสการ สาธุ เจริญปอน โยมแม่จันดี วิสุทธินันท์ ได้โทรศัพท์มาร่วม อ้าว โยมแม่อุ๊ยมอน ว่าได้ ยามเจ้า ฟังอยู่นะเจ้า ฟัง เจ้า ตึงวันนะ บ่หนาวกะ ไอ้หยังก็ไอ้ธรรมตะกี้มาริกาเนี่ย ไอ้บางคนก็บ่จบบ่แจ้งดีหรอกเจ้า นั่นน่ะ บางคน นั่นน่ะ มันแน่ บ่าเดี่ยวมันเป๋นสังคมเนี่ยอะ เนี่ย แบบนี้มันว่าผักชีโรยหน้าเนี่ย ผักชีเปิ้นเอาใส่แก๋งโฮะเอาไปโรยหน้าเนาะ จ้ะ ต่อหน้าไปยัง ลับหลังยังนะเจ้า เออ นั่นน่ะ นั่นน่ะ แล้วหน้าตุ๊ลุงดีอี้ ลับหลังตุ๊ห้านี่อี้เนาะ โอ้ บ่มีเลยเจ้า เป๋นบางคน อย่างแม่นี่มีเลยเจ้า เออ มีแต่สาธุทุกคนน่ะ สาธุ อนุโมทนาอุ๊ยมอนเน่อ เจ้า สาธุ เออ อุ๊ยมอนเปิ้นฟังแล้วเปิ้นก็จับใจ๋ความได้ เอามาปฏิ ฮัลโหล อ้าว กราบนมัสการ เจริญปอน ฮัลโหล เออ จากสันป่ายาง แม่แตงเน่อ เออ วัดหนองคายนะตุ๊ลุง ชัดเจนดีครับตุ๊ลุงครับ เออ หมด เอ๊ะ เดี๋ยวนี้ตุ๊ลุงได้ออกเมื่อคืนก่อครับ เมื่อวันนะครับ FM 96 นะครับ ออกอยู่ ชัดอยู่ครับ 96 ออกช่วงไหนครับ 96 ออกวันพฤหัส วันศุกร์ เวลาบ่ายโมง เถิงบ่าย 2 โมง อ๋อ ศุกร์ แล้วก็ อ๋อ เสาร์ อาทิตย์ 5 โมงเถิง 6 โมง อ๋อ พอดีผมอยู่ต่างจังหวัดอยู่ กำลังปิ๊กบ้านมา เออ อยู่ชลบุรีมาตุ๊ลุง ฮะ กำลังมากักตั๋วอยู่ ฮะ ครับ กักตั๋ว ลุกชลบุรีมาก็ได้ไปป่วยเกาะพุ้นเน่อ โอ้ เป๋นหยังครับ กักตั๋วอยู่ตุ๊ลุง ได้ไปป่วยเกาะ ชัดเจนดีครับตุ๊ลุงเน่อ สาธุ อนุโมทนา อู้เล่นบ่ได้ ลุกชลบุรีมา มาเข้าตางนี้ไปอยู่เกาะน้ำปิงปู้นเน่อ ชลบุรี สมุทรสาคร สมุทรสงครามนี่ เออ มันก็เป๋นไปธรรมดาเนาะ ญาติโยมตังหลาย อย่างตี้เฮาไปด่าเปิ้นนะ หมู่นี้เขาจะไปจ่มหื้อเปิ้น ก็มันบ่ฮู้อะเนาะ ก็ต้องขอเขาในเฟซในเฟิร์ส อ้าว เจริญปอนแม่ สาธุเจ้า เออ แม่ปานีเจ้า ได้ยินเสียงก็ตึงจ๋ำได้แล้วเจ้า จ๋ำเจ้า เจ้า สาธุเจ้า เออ ว่าจะใดเจ้า ฟังอยู่เจ้า เออ ไปมาไปกาด วันนี้บ่ได้ไปไหนเจ้า เออ ย้างเอี่ย พอเน่อ ไปเมากาดโต้งพระบดพระเบิดระวังเน่อ อันคนไม่กล้าก็บ่ค่อยนักแล้วเจ้า เออ เดี๋ยวมัน แต่ว่าแต่ตุ้งเซี่ยวแต่ การไปจู้ โอ้ ก็แสดงว่าตั๋ว หยุดละ แสดงว่าตั๋วเก่าก็ไปหลายกาดเนาะ ไปแล้วเปิ้นบ่ขาย เออ นั่นน่ะ อ่ะ คนไปน่าจะโดน มันมี ระวัง มันน่าจะ เออ เก็บผ้าแคบกิ๋นนะ เจ้า ต๋ามบ้านเฮาเน่อ เจ้า เออ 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 ระวังตั๋วพ่องไปไหนบ่าเดี่ยว สาธุ อนุโมทนาเน่อ เจ้า ถ้าท่านไปก็ บ่ไปไหนสักตี้ บ่ไปไหนสักตี้ หลับ อ๋อ ท่านจะไปวัดฝายหินย่า ไป บ่ไปเตื้อ ไปเมื่อใดบ่ฮู้เตื้อ ได้ไปเตื้อ อ๋อ พร้อมเมื่อไหร่ก็ไป อ๋อ ได้ยินว่าเปิ้นจะทอดผ้าป่าวันนี้อะเจ้า เออ ก็ก่ำลังมีหอม ไอ้เบี้ยวหอมนี่ 200 ไปหอมเปิ้น 200 ขายขี้หน้า ไปเตื้อ เปิ้นจะไปวันนี้แล้ว เออ แม่ไปกะ เออ เออ สาธุ เออ เออ อันก็บ่ไปเตื้อเน่อ เจ้า สาธุ เจริญปอน เออ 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 สาธุ หอยแม่อู้กั๋นนี่จะจ๊าหน่อย เพราะเปิ้นฟังตางโทรศัพท์ ตางมันจะไปสื่อจะจ๊าหน่อย ก็ระมัดระวัง ช่วงนี้มันก่ำลังระบาด แล้วก็ประมาทก็บ่ดี ของอันโยม อ้าว เจริญปอน อ้ายเบล ฟังอยู่นะครับ ครับ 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 ได้ยินแม่ปานีแล้ว ควรผมนี่กะ บ่เล่า เปิ้นว่าอันต้านจะไปวัดฝายหินกา อ๋อ บอกว่าไป อ๋อ อย่างเตื้อ ไป สตางค์มีกะ อ้ายเบลก่ำลังได้หอม สตางค์มี ฟังก่อนกะ ฟังเดี๋ยวก่อนกะ ฟังนิดเดียว เดี๋ยวก่อน ตุ๊ลุงก่ำลังอู้ว่าอันอ้ายเบลก่ำลังได้ของอ้ายเบลคนเดียว 200 บ่ไปหอมเปิ้นเตื้ออี้ ครับ แม่น แม่น อันนี้เฮาก็อู้เล่นกั๋นกะ อย่าไปเครียดกะ นั่นน่ะกะ รอสักกำ หื้อมาได้สัก 2 ล้านก่อนค่อยไป มันได้สัก 10 สัก 30 ล้านเนาะ ตุ๊ลุงเนาะ เออ เดี๋ยวก่อน เอาไป ตุ๊ลุงบ่ได้ประกาศ บ่ได้ประกาศอันนี้เตื้อ ว่าใผจะฮอม บ่ฮอม บ่ได้ประกาศ ครับ ขอบคุณอ้ายเบลเด้อ อ้ายเบลโทรเข้ามาร่วมรายการ ก็สถานีวัดฝายหินก่ำลังได้ของอ้ายเบล 200 เดี๋ยวค่อยว่ากั๋น ก็ช่วงนี้ ไอ้สถานการณ์อี้ก็เลยบ่ใค่บอกบุญญาติโยมศรัทธาเตื้อ ดูแลสุขภาพกั๋นตวยเน่อ รายการเฮาก่ำลังม่วน อู้แต๊พ่องเล่นพ่องจะเยียะเน่อ ไปถือไปตือกั๋น เมื่อเจ๊าใค่หัวกั๋นยามเจ๊า สดชื่นแจ่มใส ก็ด้วยความเป๋นห่วง โยมปี้อ้ายธนวัฒน์ก็เหมือนกั๋นเน่อ ดูแลรถตังหน้า ถ้าเป๋นไปได้ก็บ่ต้องเปิดไปขึ้น นั่งตังต๊าย หื้อเปิ้นขึ้นตังต๊าย ก็เดี๋ยวจะเอาหยังก็ ซื้ออันนี้ไว้ตวยเหรอ ซื้อแอลกอฮอล์ฉีด